އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހުރިހާ ކުދިންގެ ހާލު؟ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުވާނެ ކަމަށް. އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ދަތުރުގެ އާ ވްލޮގަކާ އެއްކޮށް ބައްދަލުކޮށްލީ. މިހާރު އަޅުގަނޑުމެން ދަތުރު ކުރަމުން މިދަނީ އަނެއްކާވެސް އާ މަންޒިލަކާ ދިމާލަށް. މިހާރުވެސް ފެންނަމުން މިދަނީ ސާފު ދަނޑުތަކުގެ ހިތްގައިމު ރީތި މަންޒަރު. މިހާރު އަޅުގަނޑުމެންނަށް މި އާދެވުނީ ހޯސް ރައިޑް ކުރާ ހިސާބަށް. މިތަނުގަ ވަރަށް ގިނަ މަޑުކޮށް އެބަ ތިބި ހޯސް ރައިޑަށް. އަޅުގަނޑުމެންވެސް މިތަނުގަ މަޑުކުރަން ކުރިން ވިސްނިޔަސް އެއްވެސް ކުއްޖަކު ހޯސް ރައިޑް ކުރަން ބޭނުން ނުވީތީވެ އަޅުގަނޑުމެން މިހާރު އަނެއްކާވެސް މިދަނީ ކުރިއަށް. ހޯސް ރައިޑް ކުރަން މި މަޑުކޮށްލަން މި ތިބޭ މަންޒިލަކީ ވަރަށް ހިތްގައިމު ރީތި މަންޒިލެއް. ފޮޓޯ ޝޫޓްތަކަށްވެސް ވަރަށް ހާއްސަ ރީތި މަންޒިލެއްކަން ފާހަގަކޮށްލެވޭ. މިހާރު އަޅުގަނޑުމެން މިދަނީ އެލަފަންޓް ރައިޑް ކުރާ ސަރަހައްދަށް. މީ މުންނާރުގެ ވަރަށް ހިތްގައިމު ގެސްޓް ސްޕޮޓެއް. މިތަނަށް ވަރަށް ގިނައިން މީހުން އައިސް މި އެލަފަންޓް ރައިޑްގަ ބައިވެރިވޭ. އެހެންކަމުން އަޅުގަނޑުމެންވެސް މި އައީ އަލަށް ރިއަލް ލައިފްގަ މި ރިއަލްކޮށް ހަމަ އެލަފަންޓެއް ފެންނަނީ. ދެން އެއް މީ ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ހަމަ ފިލްމްތަކުންނާ ވީޑިއޯތަކުން ވެސް ހަމަ ފެންނަ އެއްޗެއް. އެހެންނަމަވެސް ހަމަލޮލަށް އަޅުގަނޑަށް އަދި އަލަށް އެލެފެންޓެއް މި ފެނުނީ. އެހެންވެ ހަމަ އެލެފެންޓެއް ބަލާލުމަށް އަދި އެލެފެންޓް ރައިޑް ކޮށްލަން އަޅުގަނޑުމެން މިތަނުގަ މަޑުކޮށްލީ. ދެން އެލެފެންޓް ރައިޑަށް މި ދެވެނީ މި ޓިކެޓް ކައުންޓަރއިން ޓިކެޓް ނަގާގެން. އެހެންކަމުން ޓިކެޓް ނަގާ ކިއުވެސް ވަރަށް ބޮޑުކޮށް އޮތީ. ވީޑިއޯ ކޮށްލަން ވެގެން އަޅުގަނޑު މަޑުކޮށްލީ ހަމަ ބޭރުގަ އަދި ކައުންޓާ އިން ހިސާބަކަށް އަޅުގަނޑު ވެއްދާ. ދެން ކައުންޓަރުން ހަމަ ޓިކެޓް ދޫކުރާ އިރުގަ މި ވީޑިއޯ އެތެރޭގަ ވީޑިއޯތައް ކުރެވޭ ގޮތަށް ވެސް ޓިކެޓް އެބަ ނެގޭ. ދެން އަމިއްލަ ވީޑިއޯ ކުރެވޭ ގޮތަށް ވެސް ޓިކެޓް ނެގޭ. އެހެންމަ ވީޑިއޯ ކުރެފިއްޔާ އެއްކޮށް ޓިކެޓް ނަގާނަމަ އަގު ބޮޑުވެގެންދޭ. އަމިއްލަޔަށް ވީޑިއޯ ނަގާ ގޮތަށް ޓިކެޓް ނަގާނަމަ އަގު ހެޔޮ. މިހާރު އަޅުގަނޑުމެން މި ޓިކެޓް ކައުންޓާއިން ޓިކެޓް ނަގާ މަޑުކޮށްލަން އައިއިރުގަ މުޅި ތަން މިއޮތީ ފުރިފަ. އަޅުގަނޑުމެންނަށް ހަމަ އެއްވެސް ޗާންސެއް ލިބޭކަށް ނެތްހެން ހީވަނީ. މީ އަޅުގަނޑުގެ ޓީ. އަޅުގަނޑު މިތަނުގަ މަޑުކޮށްލީ ހަމަ ޓީއެއް ނަގައިގެން. ޓީއެއް ނަގައި ޓީ ނިންމާލުމަށްފަހު ބޭރު ވިއު ބަލާލުމަށް އަޅުގަނޑުމެން ނުކުތީ ބޭރު މަގަށް. މި ސަރަހައްދުގެ ވެސް ވިއު ވަރަށް ހިތްގައިމު. ބޭރުގަ މަޑުކޮށްލުމަށްފަހު އެތެރެއިން އައިއިރުގަ މިއޮތީ ބޮޑު ޒުވާބެއް މިތަނުގަ ފެށިފަ. މި ކިއު ތަރުތީބު އޮޅުވާލި ކަމަށް ބުނެ މީހަކު ވަރަށް ހާޑްކޮށް މިތަނުގަ ޒުވާބު ކުރަމުން އެބަދޭ. އެހެންވެ އަޅުގަނޑުމެން މިއައި އައިއިރު އަދިވެސް މިއޮތީ ކިއު އެއްވަރު. އަޅުގަނޑުމެންނަށް ޖެހެން އަދި އެތައް ގަޑިއިރެއް ނަގާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭތީވެ. އަޅުގަނޑުމެން މިހާރު މި ބުނީ ދެން އެލެފަންޓް ރައިޑް މިފަހަރު ކެންސަލް ކޮށްލާފަ އެހެން ސްޕޮޓްތައް ބަލާލަން ދާން. މިހާތަނުގަވެސް މިހާރުވެސް ކިއު އޮޅުވާލުމުގެ މައްސަލަ އެހާ ބޮޑު މައްސަލަ ހައްލުވެގެން އަޅުގަނޑުމެންނަށް މި ރައިޑަށް އެރޭއިރު އަދި އިތުރަށް ލަސްވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭތީވެ އަޅުގަނޑުމެން ޓިކެޓް ކެންސަލް ކޮށްފަ މިތަނުން ހަމަ އެހެން މަންޒިލަކަށް ދާން މިހާރު މި ނިންމީ. ދެން މިކަހަލަ ތަންތަނުގަ މިކަހަލަ ކުދިކުދި ކަންކަން ހިނގުމަކީ އަދި މާބޮޑު މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ވަގުތު އަޅުގަނޑުމެންނަށް ތަން ނުދިނުމުގެ ސަބަބުން އަސްލު އަޅުގަނޑުމެން މިތަނުގަ މަޑު ނުކުރީ. އަޅުގަނޑު މިތަނުގަ އިތުރަށް މަޑުކުރަފިނަމަ އިތުރު މަންޒިލްތަކަށް އަޅުގަނޑުމެންނަށް ބަލާނުލެވި އަނބުރާ އަޅުގަނޑުމެން ކޮޗިއަށް ދާން ފުރަން ޖެހޭނެ. އެހެންވެ އަޅުގަނޑު ބޭނުން އެކޯސް ބަލާލަން ހަމަ ދާން. އެހެންވެ އަޅުގަނޑު ބޭނުންވީ މި އެލެފަންޓް ރައިޑް ކެންސަލް ކޮށްފަ އެކޯ ޕޮއިންޓަށް ގޮސްލަން. އެކޯ ޕޮއިންޓަށް ދިޔުމުގެ ކުރިން އަދި އަޅުގަނޑުމެން ހަމަ ސާފަތް ދަނޑުތަކުގެ ސާފަތް ފެކްޓަރީ ވެސް ނުދަން. އެހެންވީމަ ސާފަތް ފެކްޓަރީ ވެސް އަދި ބަލާލަން އެބަ ޖެހޭ. އެހެންވެ ވަގުތު ހަމަ ނެތްކަން ފާހަގަކޮށްލާފަ އަޅުގަނޑުމެން ޓިކެޓް ކެންސަލް މި ކޮށްލީ. އިންޝާﷲ އަޅުގަނޑުމެން ނެކްސްޓް ޓައިމްގަ އައިސް މި އެލެފަންޓް ރައިޑް ކޮށްފަ އެލެފަންޓް ރައިޑްގެ ހަމަ ތަޖުރިބާ އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން. މިހާ ހިސާބުން އަޅުގަނޑުމެން އަނެއްކާވެސް މި ދަތުރު ފެށީ މުންނާރުގެ އާ ތަނެއް ބަލާލުމަށް. މުންނާރަކީ ގެސްޓް ސްޕޮޓްތައް ވަރަށް ގިނަ ތަނެއް. އަދި ވަރަށް ހިތްގައިމު ވަރަށް ރީތި މަންޒަރުތަކެއް އެކުލެވިފައިވާ ޤުދުރަތީ ރީތި މަންޒިލެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ރީތި މަންޒިލްގެ ހުރިހާ ތަނެއް ބަލާލުމަކީ އެއްދުވަހުން ކުރެވޭނެ ކަމެއް ނޫން. މިހާ ހިސާބުން އަޅުގަނޑުގެ މި ވްލޮގް ނިންމާލާނީ. ނެކްސްޓް ވްލޮގާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.